자, 오늘 연휴인데 잘 쉬고 계신가 모르겠네요. 저도 일 좀 보고 와서 지금 산책도 한 바퀴 돌고 오고 비가 부슬부슬 와가지고 어디서 이렇게 맛있는 냄새가 나서 저도 이렇게 시켜봤어요. 오늘은 귀찮기도 하고 해서 김치칼국수 이렇게, 그리고 이거는 비늘 매운맛 해가지고 육수도 좀 이렇게 주셨고, 그 배추김치 겉절이 이렇게 해가지고 먹어보겠습니다. 비도 오니까 맛있는 거 따뜻한 거 드시고 좋은 연휴 보내세요. 조조.